Si Baivek Ule, Reverend Zuaw Thuama Article, Tun Inrin ni October ni somni pakhata wanglai ni ati chwa. Aru lang ro tin o ti kha. A ochia ochia in garon chiar le dona. A top thleng angai thlatur le lo comment turin kangena cheu. Chiar tanang. November ni saria MLA kan thlang dona. Politician dik tak le aswak engi mozat chu anron in zuar le ta. Mi dik nge kan du mi fel ti fiani don. Mi tam tak ngai dana chuan kum sang ni som pariat in thlana khan congress tlak chan chu kum sang ni som panga atanga zuan zor wang ani ti nan soi bera kum sang khazakwa somriat pakwa a mla in thlana po khan mnf tlak chan ber chu an ho tu pa in zu zora soi moi wang ani kum sang khazakwa somriat pariata khan zu zor du lawa wangin ko shan in kong kan zo a kong pui dung mun tam taka zuzor du lo na thu ziak tar ani kha kum sang ni som pariat in thana mnf tin chan ber chu zuzor kan ti to pang an ti wang ani mnf chon han sarkar ta a zuzor pon ti top tange ya zu khap chung changa ero chuan an lo cham thung kum sang ni som pakwa february tha a sinot executive committee in cm le mla kom trum khan rang vamwal phun chong le tui rial vela zu zor na ti top turangin na kha thu ziak pek zinga khan telani a amingin zu zor ti top ma se an zu khap ve hi chu ti saleng der mai ani a an lo cham chiang hle ani mizoram hi kum som thum panga state puitling kan ni to chung hian party pahni chawan la sarkara chumi chung vek chuan cm po pahni chia kan la nei bok zonet palain speaker bang ta kom khan thil dik tak pakhat soya nei ve chu cm tan chuan tam ni tok chumi chungin an theinan mang zo to ti lam hoya soi khani paklo tak bihar cm nitish kumar apo khu a cm rei ta dewa tun ma ang chuan hu ha nga nga tok to lo arul to a theina mang fai ti ti to ni ang atam khatna le tam ni na ang kha chuan a na tho lang sar thei to lo tuna chuan politics a dam kho chwa na tur survival a khel ta berem ni chu o ti tur ani ta kan ram hruai tu te po hi chutiang din hmun a ding chu an ni to state puitling kan ni hnu kum som thum panga chhung hian mnf sarkar chhung a in congress sarkar chhung a rei zok da ya congress sarkar chhung zonga cm po khan a hun top lama kha chuan kal ngai na re lo le zwal mizoram kong chiat lai ber po khan northeast india a chuan kan kong a tha ber a ti tavel mai mai ani kha atam hnu nu bera khan mizoram chu zu zor na a hnu klu ta hiala an tlak pha ta lau zok si pakhat zok po hi tam ni aya tama sarkar to a theina mang zo to ni berang thangul rul to angin per to ra om to lawani ber mai kum sang ni som pariat in thanna a an kin hlima atong zong zong kha um pha ka loya nei lo kong chong siam dan tur olsam taka asoi mun he lo zong a thir ban phek phun tur tia asoi na chil per po kha ala hul lo mai the kum ni thu malo ra langa alo ni tak tak reng mai a in lati ang ati na moi alia hu hlap hlap po kha ala ro man kher lo mai thei bok bong kon kong peng thwa ma ko koi zor zor lai ti kha eng ma lawa tham ral ta ni hi party man ni te nan tam top do na kan thin lo na min ngai dam ro u ti ami pui ma angai dam dil le ri ngot thin hi an sarkar le huna ngai daman dil kha an thei ngil le vek thin ni in alanga hetia hi chu chakna nei to lo kal ngai na se to lo in mang da to beidong to thu nei na ero la du ama ni in hai vur na kong la da lal kham lo zia ani mel le tun tum sarkar a cm tha chang dol tu ber ni ta mai o ma ngai thei la hi abial nga ya ding du lawin apian le mur na lama in sona ani hi phul lem pha champion ang ani a phul lem a pha thiam ang boka politician lem chang thiam ani le ni lo chu ha chek bial mi pui vot thak dana sia tang sum mang mi le thei ani le ni lo chu ha chek bial mi pui nan lan tir dona a in le thling thei nga tani chuan ha chek bial mi pui po eng ruayan ni lo ti na ni ang enga tinge speaker luya piang hian bjp an zom tak mai pakhat zok phei kha chu upalamani to boka
มัวละเลียมตังเงเงอตัวนักสปีกเกอร์ลุยจวนเอเมเลบิอาสีนิบเดียวตัวระไงมายนอริตี้ตำนามามิดบิอาละอัจฉริโดนะอินดุดบาดินตุมตุโปละมีป้าไงนิโอมตะกังไงอันหันลูดเละคุดทินฮิจูบัวอาตัวเองมดตะกะโอมานีอังอับวัลอาตัวจุทิลดังนิลวินซูมานิเงยังทัวกระซุ่มลูดไม่นิลาทัวกระซุ่มินบัวขวารโตนะฮีกันรำโพลิติชันซีงะฮิอานันตัมตาตังกระซุ่มไงนัทิสวลตินเร่งบุลอันนี้ค่ะโอบีเจพีตุมเบลจูอินเดียรำฮิฮินดูรำมาเสียมานีอามุสลิมและคริสเตียนเตฮิอันไงเทอเลวเบลติกันนิเงยเงยสปีกเกอร์ลุยน์บีเจพีจักนับมาชวานะมิโซรามาบีเจพีเตลนะสอร์การ์ดินันตุมทัวสอยค่ะทิลนาเมนันิลาวมิโซมีปุยเตฮิบีเจพีทังกามาฮิอันกันโอกปลังเตียลาวอมเลมีปุยฮีบนาอัตานาอตีนิออมตักตุนลายอิสราเอลฮามาสอินโดจงจางะเซนทรัลบีเจพีสอร์การ์จูอิสราเอลจันตุอันิทัวสอยเพย์ค่ะจูทิลปอนลางลุตุกันิBJP สอร์การินอิสราเอลจันชันซูฮามาสเลอันลำจังตำโซคีมุสลิมรามันนีวางเจ้าวันีอารุณจัลมณีปูร์เมกาลายาเลนาเกเลนาบีเจพีเลอันทุรวัลปุยเตอันสอร์การ์ตีร์คานอาดอตาอันตุมเบรซูเน็กซ์มิโซรัมตีอันีค่ะตุนตุมอินคันนาอาฮิอันบีเจพีเอเมเลปันนีคัดเล็กโปอันกีนาอันนี้เนี่ยนะเองปาร์ตี้ป่วยสุรการันเซียมันนี่ไว้จวนโลดิ้งเลียอันนี้ง่ายยังจู่วางจวนมิโซมีปุ่ยเตฮิบีเจปิกันดีเดททางกรรมออกเหล่าตูรินฟิล์มคูร์เทียมง่ายเลียนี่มิโซรัมเอเมเลอินทันนรอนวิลตูระบีเจปิมุนปุยจังอันรอนรัดกิเรนริจิจูฮีอารุณจัลมีเราช่างนตักมายนีอาเซนทรัลาโลมินิสตารณีลายคานสุพรีมโคตจัดสรวดดานาอดูดานากัลปุยตุมเลอะสุพรีมโคตชีฟจัสติสเนนโพนอินมิลลาวานีค่ะอินเดียรามาคริสเตียนเปอร์เซนเทจซานนาเบร์นาเกเลนาบีเจพีอันสอร์การาอันดิปิวตี้ชีฟมินิสตารียาทุงโกซูมิโซรัมเอเมเลอินทันวิลตูปุยตูรติอันิโบกานาเกเลนนุงฮีซุยลาวรามาชาเบร์independent swalin rambuaya nagalen nungkan lozui to a kumsom ni nuwa nagalen angbokin state pa ngai ba kan lo chuak thei tak tak boksi lo fina hun mizoram a hian political party atam tama ama bok ni chen khatin aap an lo din ve a delhi a aap sarkar na tho tha ta wanga aap din ve ringotan ni mel le มาในอินทนาคารตัวเตะมดส่วนเอเอพีมิงินันสู่ตัวเอ็มนิคาอันนี้เป็นเองร้ายันนี่ตากเหล่าค่ะปาร์ติมิงเฮียป่วยหมอเบลเหล่าอาเจลตัวมิชิงเฮียป่วยหมอโจกัดส่วนอันนี้เดลที่เอเอพีเขาตัวปาเกจิวาละอังอันดีสีเหล่าส่วนอมเสียนในจวงระวังมีเองมดส่วนจู่โจรในสวักบุมินันอมเอกบอกมิเช่นขัดละอินอินติราวเดียวร้ายินมิงมอยตักเจ้ารำทาร์พวายินอันเลวสอยวุลเวเลบกามิเจ้ามีปุยลาฮิกันมอลอังเริงโคปาตูเตนิมอราวเดียวริยายทีลันรนสอยฮิยานบุมินกันอมทวายเซลโจลในสวาเข้าบุมาอมโตกละกันโบลามีป้าไงจินฮิจวนดูเซลจวนโจลในสวาเข้าทุปวานอังฮิจูอันสอยโลกเทเวกังเอเดนะมีมีโจรในจูมีขามีตีฮีอันินอมโจไซตัวเออันทังกามาออกกอชันอุปาเคียงปัวอาจสวรรค์อมเละไม่ชินฮีทิลมักตะกันิมิเช่นขัดชวนปาสตอร์เป็นชนเช่นขัดโปเตลินันโซยาทุดิกันิเอมระวังจูโมกะริงพัลโลมิโจเตฮิอันสเตตกันในนูกุมสมทุมปังอชงฮิอันมากันโซนิมส่วนเตะแรงไหมกันมาส่วนในเอโรจูมีมัลมาส่วนนานิเบอร์อินเลเลวชัตตลมเอมเอมาอินสนุนงับยังอินอันสัจจวัลเซลนิเบอร์อินช่วงบุงรัวปออารมณ์ปุยอินอจังกังลมนารอเอให้ฮีเอ็งวางเย่มิโซรัมฮีอินเดียรามาสุรการนัทโคลสานเบอร์นัปโอลนีอาสุรการซุ่มเลวลู่ตาตัมโบกาจู่วางอินมิตัมตะกินมาอันส่วนผานีสุติลายจวนรำปุมหัวปมโซนนตัว
สุรการตีเงยตัวป่วยหมอตักตะกอมปักหัดนะเอเลบาระอินโตเดลปัณิณะกงปุยชนีปฐุมนะอิเล็กทริกตัมโตกมันตัวนี้ปลีนะตุยเนียงนารมันตัวนี้ปังานะสิรณชาเนเลปรุกนะชิเซลนะกงะอินเอ็นกอลนะชาเนี่ยแห่งที่ลาฮิอันกุมสมทุมปังชงอซีเอ็มนิโตปัณิเตฮิอันนิมพุรชวักเจ้าเหล่าตีจู่อัจฉริยตอกโตเลจู่วางจวนกุมินาเอเมเลอินทันโลอมตัวราฮิจวนมิเจ้ามิปุยฮิอันอาจเศร้าซุยเซลเริมโตเหล่าบุรกันรำพะซนนะตักตักเข็นเทยตัวมานีฮัมชัดนะอมเหล่าตัวรำมังไอตัวดีตักอังไงนะเชสัตยานิลาวะนะทกเทเลทกเทียมจงกำเทียมสุรการกัลปุยตุมลาวะอาทิอาทิอาสุรการกัลปุยตัวตัวกันเนยหุนโตอาจำตบโดนังไงดำดีเละไม่ตัวอังจีสุรการเนยฮิจูอาคำอมโซไซโตกันยังไงดำสิงนารอเอเดลฮิซีเอ็มเคจีวาลาอังากันนทออามินเอ็นอุลาทกชะละวะมินเชียจวนมินโวตสูติงำเงยตัวสุรการกันมะโมโตนี่ฮีเซ็นชะละควานเองปาร์ตี้ปอบีเจพีเอโมกงเรสเอโมจังรวยโปลิโมโปสุรการเซมิติไอวักโพลิซีคอมมิชันาสเตตินซุมจันตัวฮีรัวมันนิชิมชิมาจงซุมจูอับมังตัวเต็นมานีอินไฮโวนตัวริงอดโซงอับมังลาวะอันนี้นะตัวดิกตะกันมันพดส่วนกันรำตีมาโซนนะขอบพิจูอัดลิงชิมชิมอันมันนะตัวดิกตะกับมังดูตัวสุรการชากันมาโมอันนี้นี่ที่อายกินซุ่มมินเปกบากะกันรำมินซุ่มกันถอดสวัดานตัวรันไงตัวเทียมส่วนหุ่นเรลุตุกละวะกันซุ่มมาโมจูเสียมสวัดเทียนีอังเส้นทะเลจังสุ่มมินร้อนเปกจูดิกตะกับมังเทียมตัวเละกันรำมาจังเงียสุ่มหูดานเสียมเทียมตัวสุรการทาร์กันมาโมตานิเบอร์กันสอยังฮิตุงเอติเทียงปาร์ติช่างสวยตัวเตหีอันเทียลตุ่มติโลดลิงตัวรินมิรินอมันนีเอ็มตีฮีจีกตะกินกันสูดตัวรันีอันนี้นักกันเชียตโตเตียนอมังอามินิสเตอร์นิโตเตียนอมบุกังอาCM ta na kan du ber om na party candidate te chu kan than thiam anga yang sarkar siam tura kan mi du te chu entin nge kan te ang kan te na tur poi mo ber chu midika ni em ti hi ni ro se midik le mi fel ti hi thil sang in lat ta kan ni ti kan sia ta trul bible a fel fel na ti tam tak hi alo fu tok lo hle aอาจงบุลกันเอ็นส่วนดิกนะตีตัวโซกเหล่านี้ตัวนั้นมีเจ้ารีไวซ์เวอร์ชันไบเบิลตัวกันบวชใส่เมฆาฮิส่วนเฟลนะตีตั้มเบิร์คาอาจงบุลอมเสียเนนเอ็นมิลาอมเสียดิกโซกมังอินดิกนะตีอินกันด่าตาเดียวเวกันนี่กันรำช่วยตัวเหล่านี้โตเตหีมีเฟลส่วนนี้ล้มล้มเบียกันนัวมาอันกามัทลุมาอันนุยสร้างเทเรงะเทียบนี้ชัดนี้อันเมลกันมุตมะเช่นขัดเพยจอันเฟลลุตุกะมานี่อินไฮวูร์กงะอันจวนชมาอมาลมานีฮีมีเฟลตัมตักเตวอดลวินมีดิกตักเตวอดตูรินกันหวายเซนงะมะหุนตอนี้สุดยังกันตีงำเลาจวนอังอายาอบกกันจุลูดเลอังอาเอกนังอายาอบกกันเอเลอังตีนาอันีอังอาพุ่นพุ่นมาอีละเองมาสดโตจวงระวังอันนี้นาตากาจวนอันมาหนีทางตัวเกยมาหนีเทียมละวันนี้โดนสีใบบุลาปอมีเฟลมีดิกนิฮาวสีละวันอมสุดยังบกจวนกันรำ politician ซีงามีเฟลดิกตากทิลติดูสีละวันตำตีกันเชียดเซียนหุนตุงเฮาจุกันโวทิ้งเลียนีจวนเกยนี่ปอมีดิกกันนิลาวตีนานีอังตุนตุมนานานาจูมีเฟลนิลาวินมีดิกิทังโตติอังอูดิจวนขันซุยเซลตากันนิเลนิลาวจูอันนาโทอากันเอ็นโดนเนียโอเลคติซงคานีอามีประกาศเฟซบุ๊กสเตตัสฮีตุนักันทุเชียร์เนียนเฮียในอินมิลเอมากันเชียร์เวเลโลกังเอออกตุบาร์นิสมนีประกาศอินรินเนียเซียทาวคานีอาเซียตัวเฮเรมปุยาราลเตลูดมางนีเอคองเรสันสุรการะ
อหันเรียอันทะเลาตีกันเสียอากันเนเอมเอมาไปทากดานกันไงตัวอาเอเมเนฟันหันสอร์การเวเลอาอาหันเรียอันทะเลาตีกันเชเวเลตาอากันเนเลตาเอมเอมาไปทากดานกันไงตัวเวเลตาอาสุตาคองเรสินอินเซียมชะตาอังเซียซางินันหันเบียอันหันอินเชียร์เดร์เวลากันทังกิงเลตาอาจว่าจะไปไหว้เล่นเล่าตีอังเจ้าเอ็งมันเล่าละนี่เล่าปอนี่เล่าอามาไอ้นั้นชะเล่าจกตาสีกันเนเลเอ็มเอมาจุดที่ช่วงจวนเอเมเนฟันเล่าอินเชียร์เวเลตาเบรามเล่าปอยสอยเล่าอังไม่ยินเมียนรนเวเทมเลอาอันนี้ง่ายจอมเอ็มเอมาอันชะโตนียงกันตีอากันทังกิงเลอารูลจูอินลิบมาเซรูลทว่าเล่าละนี่กันเนเลเอ็มเอมายันนี่ฮีสุดที่ชวนตัวหน้าคองเรสยานชาอันรอนอินติเลจันตาเองเอกันอันโดนนี่ตัวจุ่มชวนอินสยามชะตักตักโตโดนนี่อังกันวัดิงุนตาเอ็มเฮ่ฮ่าฮุยฮ่าไม่เชื่อเจ้าฮีบุ้มนังอายวิสรีบุ้มนนทีอมชุนันเล่านี่เล่าคดีจงคานี่อ่ะไงถ้าตัวจงจงจงอาลมทุกสุเย